냉장 보관을 하면 발암 물질이 생성되는 이 음식 알고 계신가요? 뭔 개소리야! 우리가 신선도를 위해 당연하게 냉장고에 넣었던 감자. 감자는 4도 이하의 낮은 온도에서 보관하다 조리를 하게 되면 아크릴아마이드라는 발암 물질이 발생하게 됩니다. 아크릴아마이드는 국제암연구소가 인체 발암 추정 물질로 분류하였으며 미국 FDA는 영상 10도 이상 되는 곳에 감자를 보관할 것을 권고하고 있으니 혹시 여러분 냉장고에 감자가 들어있다면 지금 당장 빼주세요. 우리가 잘못 냉장 보관하고 있는 음식에 대한 풀 영상은 댓글을 확인해주세요.